야야야 이제 절대로 지금부터 흰색이란 말을 하면 안돼? 응 나 머리칭 갈고 오게 검은색 검은색 말하지 말라 그랬잖아 흰색 말하지 말라 그랬잖아 바로 말했네 오 마이 갓 브라우 디스스 힙합 오 힙합 그게 힙합이야? 내가 지금 하는 얘기를 뭐든지 따라야 해 네 빨강 빨강 하얀 분홍 노랑 노랑 초록 주황 주황 어 금색 금색 노란색 지금 내가 입은 티 색깔은? 검정색 지금 내가 입은 티 색깔은? 검정색 아니 지금 내가 입은 티 색깔은? 아니 지금 내가 입은 티 색깔은? 검정색 아니 지금 내가 입은 티 색깔은? 검정색 맞았어 지금 내가 입은 티 색깔은? 지금 내가 입은 티 색깔은? 네 맞습니다 내가 하는 말 다 따라하라고 아아아아아아 하하하하하하하하 다음 영상에서 만나요.